వర్షం పడగానే ఆ మట్టి వాసన మీకు నచ్చుతుందా? దట్ స్మెల్ కి ఒక పేరుంది, అదే పెట్రికోర్. లాంగ్ డ్రై సమ్మర్ లో ప్లాంట్స్ కొన్ని ఆయిల్స్ ని సాయిల్ లోకి రిలీజ్ చేస్తాయి. ఆ ఆయిల్స్ డ్రై గ్రౌండ్ లో స్టోర్ అయిపోతాయి. ఫస్ట్ రెయిన్ డ్రాప్స్ సాయిల్ మీద పడగానే అవి టైనీ ఎయిర్ బబుల్స్ ని క్రియేట్ చేసి ఆ ఆయిల్స్ ని ఎయిర్ లోకి రిలీజ్ చేస్తాయి. మనం ఆ స్మెల్ ని ఇన్హేల్ చేస్తాం. ఇంకా ఇంట్రెస్టింగ్ పార్ట్ ఏంటంటే సాయిల్ లో యాక్టినోమైసిటిస్ అనే బ్యాక్టీరియా ఉంటాయి. అవి జియోస్మిన్ అనే కాంపౌండ్ ని ప్రొడ్యూస్ చేస్తాయి. మన నోస్ జియోస్మిన్ ని ఎక్స్ట్రీమ్ లో లెవెల్స్ లో కూడా డిటెక్ట్ చేయగలవు. అందుకే ఆ స్మెల్ స్ట్రాంగ్ గా నాస్టాలిక్ గా అనిపిస్తుంది. కొన్నిసార్లు హెవీ రెయిన్ ముందు స్లైట్ షార్ప్ స్మెల్ వస్తుంది కదా, అది ఓజోన్ వల్ల. లైట్నింగ్ ఆక్సిజన్ ని స్ప్లిట్ చేసి ఓజోన్ క్రియేట్ చేస్తుంది. విండ్ దానిని కిందికి తీసుకొస్తుంది. సో నెక్స్ట్ టైం ఫస్ట్ వర్షం పడితే జస్ట్ రిమెంబర్, యూఆర్ నాట్ జస్ట్ స్మెల్లింగ్ ద సాయిల్, యూఆర్ స్మెల్లింగ్ ద ప్లాంట్ ఆయిల్స్, బ్యాక్టీరియా కెమిస్ట్రీ, lightning reactions, nature's own perfume lab working live in the sky.